আসসালামু আলাইকুম। টেঙ্গা চাচা, কিতা কইতা? আমারে ভিডিও করতে তুমি না, আমার আজকে আইলাম নতুন এক জাগাত। মুখখান খাইলে মাথা দিয়ে। আইছি, মানুষ একজন শর্ট অই গেছে, মানে কিছু বয়স্ক মুরব্বী মানুষ একজন লাগে। আচ্ছা। নাটকর লাগি আর কি। নাটকর একটা সৌন্দর্য আইলো অনে, সেটিংটা সুন্দর অইলো অনে। কিন্তু জুয়ানরে মুরব্বী বানাইয়া নাটক বেশ সুন্দর অইবো, অইতো না করিস, একটু টেনশন করি আর। ইখানো পাইতা এই বুড়াদের মানুষ ইটা। আর আব্দুল হক দায় যদি মনো দাড়ি লাম্বা করে দিতা, আপনারা তো সবাই দোয়া করবা। এরতা তান করিলে আই। আমরা বড় লাভ অইলো না। ইটা, ই সিস্টেমর মানুষর লাগি আর কুনু কানো খরচ যাওয়া লাগতো না। ও বুঝো ভাই, আমি দাড়ি লাম্বা করতাম, আর আমি দাড়ি লাম্বা বিয়া দিতা। ও, নাটকও বিয়া দিমু রে বাবা। অপেক্ষা করি আর মুরব্বী মানুষ একজনর। তে প্রত্যেক নাটকও দেখছি শেষ মুহূর্তে আল্লায় না এখান থাকি একজন মিলাইয়া দেইন। আইজও আশা রাখি আর ই ব্যবস্থা অইবো মনো অয়। দেখি, দোয়া করবা আপনাইনতে। আর নাটক খুব মজার নাটক অইবো, দেখবা। উপদেশও আছে, হাসিও আছে, এরে, বহুত জিনিস আছে। আমরা সামান্য মায়া করো না, তোরা জোর দেও, তোরা সাবস্ক্রাইব করো, আমরা একটু মায়া করো, বুঝছো নি? আমরা যা কষ্ট করি এখন নাটক বানাই, এটা বাচ্চা টাইম মতো খাইতে পারি না, বুঝছো নি? তুমি তোরা জোর দেও, হ্যাঁ? আমরা তোমার লাগি অতটা করি আর, আমরা লাগি তোরা একটু করো না আপনারা। আমরার মুরব্বীর কথা তোরা খেয়াল করিও সারায়। কারণ মুরব্বী তো জানোইন, মাতইন, খামায়াও মাতইন। আর নাম তো লাগাই দিছইন। আসলে তাইন মুরব্বী, কিন্তু মুরব্বী থাকতে চাইন না। চাইন না, আবার তাইন চকলেটি মুখ রাখইন। চকলেটি, চাচিয়া। না, আমরা মুরব্বীর কর ধরিলিছি, দাড়ি রাখাইয়াও লগ ছাড়মু। আর আপনাইন তো দোয়া করবা। দোয়া করবা। দোয়া কিতা তানরে যেন পাইবা। বেশি বেশি করে কইবা, দাড়ি রাখার লাগি। টেঙ্গা চাচারে যেলা খুচা মারি, ওলা আপনাইন তো খুচা মারবা দেখলেও। আইছইন, মুরব্বী আইছইন, আর জারতা পারছইন না। তারা চাইতরা আমার দাড়ি রাখাইতা, বুঝছো নি? পুরা বুড়া বানাইলতা আর, বুঝছো নি? আজকে বুড়া দাড়িআলা মানুষর কোনো কাম পাইতরা না, বিয়া খানতে পাইতা। ওটা আমার হয়তো করাইতা, বুঝছো নি? দোয়া করি আমি দাড়ি রাখমু আপনারা। আমার দোয়া করইন জানি। এখন মহিত ভাই কিছু কইবা? আমি আর আইতে আমার দেরি অই গেছে পইলাও। মোটামুটি আজকে আমরা শুটিং প্লেসও আইছি, এখনো আরম্ভ করছি না। আর দিন তো বাট্টি, দিন তো বাট্টি, কভার করা যায় না। আর দিলদার ভাই আমার কল লই দিছে। আচ্ছা, আইছি যখন কল লইছি, তার লাগি তোরা ভাত আটাইয়া কইয়া। তাইন আইন দেরি করিয়া। আর আইয়াও গাড়িত ঘুমাই যায়। বাড়িত গেলে কিতা করইন আল্লায় জানইন। আচ্ছা, আপনাইনতরে একটা জিনিস কইতাম, ভুলি যাই। মাতইলে সব কিছু তো আপনাইনতরে শেয়ার করি, আর ই কথাও শেয়ার না করিয়া পারিয়ার না যে আমরার মুহিত ভাই এবং আব্দুল হক দা, তাইন তাইন দুইজন অইলা গিয়া আপন ভাই। আপনাইনতে দোয়া করবা যেন তাইন তাইন তান মাঝে ট্রু লাভ আছে, পুরা ট্রু লাভ। তাইন তাইন যেলা মিলেমিশে থাকইন। ভুলতে পারি না তোমার স্মৃতি। যে যে জাগানো আছো, যে জাগাত আছো, বালা থাকিও, সুখে থাকিও, শান্তিতে থাকিও, দোয়া করিও। বিশেষ করি অইলো, আমরা শুটিংও এখন আইছি প্রায় ও বিনোদনীর ধারো। দোয়া করবা আপনারা আমরার লগে। আর খাসা গুয়া আর খাসিয়া পান, অত মজা, শরীল আস্তা, শরীল ভিজায়, বহুত আরাম লাগে। আল্লার কি মনশা, ও দোয়া করছইন করিল ভাই, একজন বৃদ্ধ মানুষ লাগে, একদম এক্সাক্ট আমরা যেলা লাগে ওলা একজন পাইলিছি ইনশাল্লাহ। লগে আমরা পাঞ্জাবি টকিও লাগে, ও ওটা পাঞ্জাবিও পাইছি। টকি কানো? ও দেখইন, লাম্বা টকি, সবটা পাইলিছি আলহামদুলিল্লাহ। এখন নাটক বহুত সুন্দর অইবো, নাটক দেখবা। কান্দে রেডি করো, কমপ্লিট রেডি করো। ওই মাতি যায়। আমি, আমার অসুবিধা। তুমি বুঝা যায় না, অসুবিধা। না, না, কমপ্লিট সুন্দর অইবো। আহা। পুরা সেটিং করো। তো বেকা লাঠি লাগবো। চাচা রেডি। লাঠি এগু লাগবো, লাঠি, লাঠি একটা ব্যবস্থা করো। লাঠিও মিলবো ইনশাল্লাহ। আপনারা দেখতে পাররা, আমরা চাচারে রেডি করি লিছি মোটামুটি। প্রস্তুত অই গেছে। ফিল্টার লামিস্তা। চাচারে খুব সুন্দর লাগে আজকে ড্রেসে। লাঠি। কি জাত লাঠি ম্যানেজ অইছে দেখরানি। মানে পুরা একদম পারফেক্ট রডর লাঠি। কারণ তুমি না থাকলে তাই না সব লো, দাদা তো কইছেন একবার ট্রাই মারিয়া। আজকে আমরা একটা নাটক শুটিং করছি, খুব সুন্দর অইছে, খুব হাসাহাসি অইছে নাটকও। আর ও লুকমান ভাইয়ে, আমরার হো নিয়াজ ভাই আর আবুল ভাই ফটো উঠিতরা তাইন তাইন, আবুল ভাইর DSLR দিয়া। আবুল ভাইর পোজ দেখউক্কা আপনে, বহুত সুন্দর করিয়া মানে ফটো তুলের লুকমানে আমরার। আর আমরার অডিটর লুকমানর গলার স্টাইল দেখরানি আপনে, ফটো মারার। আর আইজকু নাটক এগু বহুত মজা অইছে, দেখবা বাদে ছাড়ার পরে। এটা বহুত বাম্পার অইছে। খুব আনন্দ অইছে আর কি, আমরা খুব হাসি ফুর্তি করছি। ওই, মাথা নাই চুপ লগো। খালি ফটো মারতে থাকলে অইবো নি? লুকমানরে দি খালি ফটো মারাইতরা নিয়াজ ভাইয়ে আর আবুলে। ব্লগো মাতিবার সুযোগও দিতরা না। ও দেখো, দুইজন কিলা পোজ দিতরা। আমি এগু, আমি একটা। মাত অইছে গিয়া, আইজকুর যেগু নাটক বানাইছে, আস্তে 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 কিতা কইতা পারি, ওলা আশা অইছে। একটা ক্লিপ দেখাইমু এখন আপনাইনতরে, বুঝছইন না? মানে আপনারাও আসিবা। আর মেইন অইছে গিয়া, যদি শুটিং প্লেসো থাকতা, তে দেখিয়া মানে আসিয়া লুটফুট খাইলা, মানে বেতালা আশা অইছে আজকে। আমারে ফোন করাইয়া আনাইতা নাইতা, এখন আমার সিনও নাই, কালকে করা অইবো, বুঝছো নি? আচ্ছা, আচ্ছা। আমার আনিয়া বেইজ্জত তাইন আইতে লেট করিলছইন, মূলে আমরা কিতা করতাম এখন? ভাইয়ে লেট করিল্লা, এবলা তো আমরার দুষ নাই রে বা। নাই। আর কালকে অইবো, দেখবা আপনারা। এখন আমরার মুহিত ভাইয়ে কিছু কইবা, ও আমি মুহিত ভাইর ধারো আইছি। শুটিং প্লেসো আইলাম, শুটিং করলাম, খুব ভালাউ লাগছে আইজকুর শুটিং। আর দেখবায় আপনারা, আগে কওয়া যাইতো না কিচ্ছু, দেখিয়া বুঝিয়া নিও। আর বাদ বাকি তো গুলজার ভাইও কইছইন, লুকমানেও কইছইন। গুলজার কে? ফাতারে যাও কিতা লাগি? খালি তুমারে গুলজার। দিলওয়ার ভাইয়ে তো কইছইন, আর লুকমানেও কইছইন, শুনছো। আর আমি আর কিতা কইতাম, অতটুকু রইলো। ভালা থাকো, সুস্থ থাকো, subscribe, like, comment, share সব বেশি বেশি করি করবা। জি, জি। ধন্যবাদ, অতটুকু। আর আইজকুর লাগি অতটুকু। আল্লাহ হাফিজ, আবার দেখা হবে। আচ্ছা, তাই তো সিরিয়াসলি কইছেন, এখান থেকে চাচা কিন্তু আসছেন না।